السلام عليكم ورحمة الله وبركاته. އާދެ، ކީރިތި ޤުރުއާން އުނގެނުމާ އުނގަންނައިދިނުމާ ގުޅޭގޮތުން އަޅުން ހިއްސާކުރަމުންދާ އެކި މަޢުލޫމާތުތަކުގެ ތެރެއިން މި ވީޑިއޯގަ އަޅުން ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ސަބަބުތައް. އަޅުގަނޑުމެން ތަޖްވީދު ފިލާވަޅުތައް ދަސްކުރަން ފެށުމުގެ ކުރިން، ކީރިތި ޤުރުއާން އުނގެނެން ފެށުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ މަޢުލޫމާތުތަކެއް މި. އެހެން ނޫނީ މި ދިމާވާ މި މައްސަލަޔަކީ، ކިޔެވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވިސްނަން ނުޖެހޭ ބައިވަރު ކަންކަމާމެދު ވިސްނަން ޖެހި، އަޅުގަނޑުމެންގެ ކިޔެވުން މި ވަރަށް ބޮޑަށް ދަތިވެގެން އެބަދޭ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން ނުވަތަ އުނގެނެން ފެށުމުގެ ކުރިން މި ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް މިކަން އެނގިފަ އޮންނަން ޖެހޭނެ. ޚާއްޞަކޮށް އުނގަންނާދޭ މީހަކަށް ވެއްޖާ މިކަން ވަރަށް ރަނގަޅަށް އެނގިފަ އޮންނަން ޖެހޭނެ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ސަބަބުތަކޭ ބުނެވެނީ، ކިޔަވާ ކިޔެވުމަށް ވަކި ޚާއްޞަ ބަދަލެއް ގެންނަން ޖެހޭ ސަބަބުތައް ނުވަތަ ޚާއްޞަ ގޮތަކަށް ކިޔަން ޖެހޭ ސަބަބުތައް. މިސާލެއް ގޮތުން އަޅުގަނޑުމެން ބަލާ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ގެންނަ ބަދަލުތައް އިދްޣާމް ކުރުން، އިޚްފާ ކުރުން، އިޤްލާބު ކުރުން، ޣުންނަ، މައްދު ކުރުން. މީ ހައްތާވެސް ކިޔެވުމުގެ ތެރޭގަ ގެންނަ ބަދަލުތައް. ހައްތާވެސް މި އަންނަނީ އެކަހަލަ މި ޙާލަތްތަކެއް. އެހެންވީމަ މި ބަދަލުތައް އަންނަ ސަބަބުތައް ދަސްކުރުމުގެ ބައެއްފަހަރު އަޅުގަނޑުމެން ވިސްނާގަންނަން ނުޖެހޭ ގޮތްގޮތަށް ވިސްނާގަތީމަ، ފަސޭހަ ގޮތް ދޫކޮށްލާފަ، އަޅުގަނޑުމެން މި ވިސްނަން ނުޖެހޭ ކަންކަމަށް ވިސްނަން ފެށީމަ މި ވާގޮތަކީ ކީރިތި ޤުރުއާން އުނގެނުމަކީ ވަރަށް ދަތިކަމެއް ގޮތުގަ ސިފަކުރެވިގެންދޭ. އަދި ހަމައެގޮތަށް ވަކި ބަޔަކަށް ނޫނީ ކީރިތި ޤުރުއާން ނުކިޔެވޭނެކަން، އެގޮތަށް މި ނުކިޔެވޭނެ ކަމަށް ބުނާ ހިސާބަށް މީހުންގެ ވިސްނުން އެބަދޭ. އެހެންވީމަ މި ހުރިހާ މައްސަލަތަކެއް އަސްލު މި ދިމާވަނީ ފިލާވަޅު ފޯރުކޮށް ދިނުމުގަ އޮންނަން ޖެހޭ ތަރުތީބު އަޅުގަނޑުމެން ދޫކޮށްލީމަ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ވަރަށް ދުރާލާ ކުރީބައިގަ އެނގެން ޖެހޭ ފިލާވަޅެއް މީ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ސަބަބުތައް ބެހެނީ ދެބަޔަކަށޭ. އެކެއް ޢަމަލީ ސަބަބު، ޢިލްމީ ސަބަބު. މީގެ ތެރެއިން އިސްވާނީ އަބަދުވެސް ޢަމަލީ ސަބަބު. ޢަމަލީ ސަބަބު އިސްވަނީ ކީއްވެކަން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިއަށްދާ ވަރަކަށް އެނގެމުންދާނެ. އެންމެ ފުރަތަމަ މި އިންނަނީ ޢަމަލީ ސަބަބު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢަމަލީ ސަބަބުތަކޭ ބުނެވެނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުން ސާބިތުވެފައިވާ ގޮތް. އެއީ، ޤުރުއާން ކިޔެވުމުގަ މިސާލަކަށް އަޅުގަނޑުމެން މި ސުވާލު އުފައްދަނީ މިވެނި ތަނެއް މިވެނި ގޮތަކަށް ކިޔަން ޖެހުނީ ކީއްވެހޭ؟ އެހެންވީމަ، ޢަމަލީ ގޮތުން އަޅުގަނޑުމެން އޭގެ ޢަމަލީ ސަބަބު ބުނެދޭ ކަމުގަ ވާނަމަ ބުނެދޭނީ އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެގޮތް ސާބިތުވާތީ. ސަބަބަކީ އަޅުގަނޑުމެން މި ކިޔަވަނީ ހަމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވި ރިވާޔަތްތަކަށް ތަރުތީބުން އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އެގޮތަށް އާ ގޮތެއް މީހަކު އުފައްދަން ކިޔަވަނީކީ ނޫން ޤުރުއާން ކިޔަވާއިރު. އެހެންވީމަ މިގޮތަށް ކިޔެވުން ވެސް ކޮންމެހެން އެބަ ލާޒިމް ކުރޭ. ކިޔަވާ ކަމުގަ ވާނަމަ ޤުރުއާން ކިޔަވަން މިޖެހެނީ މިހިރަ ކަންކަމާ އެކު. ކިޔެވުމުގަ ގެންނަން ޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެންނަށް އެނގިގެން ނުވަތަ ދަސްކޮށްގެން، އެ ދަސްކުރަން ޖެހޭ މިންވަރަށް ދަސްކޮށްގެން އަޅުގަނޑުމެން ކިޔަވަން މިޖެހެނީ. ޤަވާޢިދާ ޚިލާފަށް ކިޔެވުން އެއީ އޮންނަ ކަމެއް ނޫން. އެގޮތުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޢަމަލީ ގޮތުން ތަފާތު ރިވާޔަތްތައްވޭ. އަދި އެކި ރިވާޔަތްތަކުގަ ކިޔުމަށް ބަދަލު ގެނެވޭ ސަބަބުތަކާ ޙާލަތްތައް ތަފާތެ. އަޅުގަނޑުމެން މި ކިޔަވަނީ ޙަފްޞު ރިވާޔަތް. އަޅުގަނޑުމެން ކިޔެވުމުގަ ބަދަލު ގެންނަން ޖެހޭ ތަރުތީބާ އެހެން ރިވާޔަތްތަކަށް ކިޔެވުމުގަ ގެންނަން ޖެހޭ ތަރުތީބާ ޙާލަތްތައް ވެސް މުޅިން ތަފާތުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި މަޢުލޫމާތުގެ ތެރެއަށް ދިއުމުގެ ކުރިން މި ބައިތައް އަޅުގަނޑުމެންނަށް އެނގެންވާނެ. ވީމާ ޢަމަލީ ގޮތުން ކިޔެވުމަށް ބަދަލު އަންނަ ސަބަބުތައް ދަސްކުރަން ޖެހެނީ ކިޔަވާ ރިވާޔަތުގެ ނިސްބަތުންނޭ. އެމަ އަޅުގަނޑުގެ ފޮތްތަކުގެ ހުރިހާ ފިލާވަޅެއް ވެސް އިންނާނެ އަޅުގަނޑުމެން މި ކިޔަވާ ރިވާޔަތަށް، މާނައަކީ ޙަފްޞު ރިވާޔަތެއް ޚާއްޞަކޮށްފަ ހުންނާނެ. ކޮންމެ މީހަކަށް ވެސް އެންމެ ފުރަތަމަ މުހިއްމު ވާނީ އެމީހަކު ޚާއްޞަކުރި ރިވާޔަތުގަ ކިޔުމުގެ ނިސްބަތުން ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބުތަކާ ޙާލަތްތައް ދަސްކޮށް ފަރިތަކޮށް އާދަވުމަށޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް މީ، އަޅުގަނޑުމެން ކިޔަވާ ރިވާޔަތަށް ވެސް ފަރިތަ ނުވަނީސް، އެހެނިހެން ރިވާޔަތްތަކުގެ ވާހަކަ ދައްކާގެން، އެހެން ރިވާޔަތްތަކުގަ ކިޔަވާ ގޮތްތައް ކޮޕީކޮށްގެން އެގޮތަށް ކިޔަވަން އުޅޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ. އެއީކީ ކީރިތި ޤުރުއާން އުނގެނުމުގެ އެއްގޮތަކަށް ވެސް އެކަން އޮވެގެން ވާނެ ގޮތެއް ނޫން އެއީކީ. ސަބަބަކީ އޭގެ ސަބަބުން މި ޢިލްމުވެރިން ޙައްލުކޮށްފައި ފިތުނައެއް އުފެދިގެން އެބައާދޭ އަނެއްކާވެސް. އެ ފިތުނަ އަނެއްކާ އެބަ ފެށޭ. އެކި ރިވާޔަތްތަކަށް ކިޔަވަން ފެށީމަ ދިމާވި އެކި ފިތުނަތައް ޙައްލުކުރުމަށްޓަކާ އެޅުނު ފިޔަވަޅުތައް އަޅުގަނޑުމެންގެ އަމިއްލަ އަތްތަކުން މި ކީކޭ ބުނާނީ މި އެ ފިޔަވަޅުތައް ނައްތާލަނީ މި. ޙައްލުކުރަން ޢިލްމުވެރިން އެޅުއްވި ފިޔަވަޅުތައް ނައްތާލަނީ ނުވަތަ މި ކުރެއްވި މަސައްކަތްތައް އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ. އެ މަސައްކަތްތަކުގެ އެ މަސައްކަތްތަކުގެ ސަބަބުން ނިކުން ނަތީޖާ އަޅުގަނޑުމެން އެއާމެދު ނުވިސްނާ ހަމަ އަޅުގަނޑުމެން ކިޔަވާ ރިވާޔަތެއް ވެސް ފަރިތަ ނުވަނީސް ހަމަ އެހެން ރިވާޔަތްތައް ދިރާސާ ކޮށްގެން އަޅުގަނޑުމެން އެގޮތަށް އެބަ މި ކިޔަވަން މަސައްކަތް ކުރޭ. އެހެންވީމަ، މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ ކީރިތި ޤުރުއާން ކިޔަވަން ފަށާ މީހާ އޭނަ ކިޔަވަން މިޖެހެނީ އޭނަ ކިޔަވާ ރިވާޔަތާ އެއްގޮތަށް ފުރަތަމަ އޭނަ ތަމްރީނު ވާން ޖެހޭނެ ރަނގަޅަށް. އެއަށްފަހު އޭނަ މާ ހެޔޮކަން ބޮޑުވެ އެހެން ރިވާޔަތެއް ކިޔުމުގެ ކުރިން އޭނަ ކިޔަވާ ރިވާޔަތަށް ކީރިތި ޤުރުއާން ހިތުދަސްކުރުން ވެސް އޭނަ މާ ބޮޑަށް އެދެވިގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މިއާ ޚިލާފް މަންޒަރުތަކެއް. މިކަން ޙާޞިލް ކުރެވޭނީ ކިޔަވަން ދަންނަ މުދައްރިސެއްގެ އެހީތެރިކަން ހޯދާގެންނޭ. އެހެންވީމަ ޢަމަލީ ސަބަބު މީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވާ ގޮތް، މިގޮތަށް ކިޔަވަން ދަސްކޮށްފަ ހުންނަ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެން މި ޢަމަލީ ސަބަބު ޙާޞިލް ކުރާނެ. ޢަމަލީ ގޮތުން މިކަންކަން ޙާޞިލް ކުރާނެ. އޭގެ ބަދަލުގަ މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭން ފެންނަ މަންޒަރެއް މީ. ބޮޑެތި މީހުން ކީރިތި ޤުރުއާން އުނގެނޭ ކަމުގަ ވާނަމަ، ބޮޑެތި މީހުންނަށް ޚާއްޞަ ލެވެލްތައް މި ފެށެނީ ޤާރީ ކޯހުގެ ނަމުގަ. އޭގެ ސަބަބުން ލިބޭ ގެއްލުން އަންދާޒާ ވެސް ނުކުރޭ ވަރަށް އަޅުގަނޑުމެން ރާއްޖެ ގެއްލުން ލިބެމުން ދަނީ. ސަބަބަކީ އެއްވެސް މިންވަރަކަށް ބޭސިކް މިންވަރު، އެންމެ ފުރަތަމަ އެނގެން ޖެހޭ މިންވަރު ނޭނގި، އަޅުގަނޑު މި ފިލާވަޅު ކުރިޔަށް ދާވަރަކަށް ތިބޭފުޅުންނަށް އެނގޭނެ މި ސަބަބުތައް އުނގެނުމުގެ ތަރުތީބެއް އޮވޭ. އެމަ މި ވާގޮތަކީ ފުރަތަމަ ވެސް ޤާރީ ކޯހެއްގެ ބައިވެރިވީމަ، ޤާރީ ކޯހުގެ މި ކިޔަވާދޭ ބައިތައް މިހުންނަނީ ތަންކޮޅެއް މައުލޫމާތުގެ ގޮތުން ތަންކޮޅެއް ގިނަވެފަ މިހުންނަނީ. އެގޮތަށް އެކަން ވީމަ މި ވާގޮތަކީ ދަރިވަރު މަސައްކަތް ކުރަނީ މައުލޫމާތު ދަސްކޮށްގެން ޓެސްޓުން ފާސްވެ ހަމައެކަނި ސެޓްފިކެޓް ޙާޞިލް ކުރަން. ދަރިވަރު ކިޔެވުމުގަ މާބޮޑު ސާބިތުކަމެއް އޭގެ ޒާތުގަ ނޫފެދޭ. ދެން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއަށް އެގޮތަށް ސެޓްފިކެޓް ހޯދާގެން ކުދިން ނިކުތީމާ، ތިބޭފުޅުން ވިސްނަވާ ކީރިތި ޤުރުއާނުގެ ދާއިރާއަށް ލިބޭނެ ކުރިއެރުން އަޅުގަނޑުމެންނަށް މިހާރު އެނގޭނެ. ކޮން ކުރިއެރުމެއް ލިބޭނެ؟ ޤާބިލް ނޫން އެތައް ބަޔަކު މި ދާއިރާގެ ތެރެއަށް އެބަ މި ވަނުމަށް މަގުފަހި ކުރެވޭ އެބަ. އެމަ އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައަކީ ޤުރުއާން ނުކިޔެވޭނެ އަޅުގަނޑުމެން އެހެން މާއްދާތައް ކިޔެވުމުގަ ބޭނުން ކުރާ ގޮތަށް. މީގަ އޮވޭ އެ ތަރުތީބެއް. އަޅުގަނޑުމެން އަމިއްލަ މި ތަރުތީބު ފުނޑާލާގެން ނުވާނެ. ތަރުތީބާ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވާނެ. އެހެންވީމަ، ބައެއްފަހަރު އަޅުގަނޑުމެން ރާއްޖޭގެ ހަމަ ބައެއް މީހުން ދެކޭ ގޮތަކީ، ބޮޑެތި މީހުން ކީރިތި ޤުރުއާން އުނގެނެން ވެސް މި ޖެހެނީ ޤާރީ ކޯހެއް ފަށާގެން. އަޅުގަނޑުމެން މި ފިލާވަޅު ނިމޭއިރު އިރާދަކުރެއްވިއްޔާ އެނގޭނެ އެއީ ރަނގަޅު ގޮތެއް ނޫންކަން. ކޮންމެއަކަސް ޢަމަލީ ސަބަބުތަކަކީ މީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވި ގޮތް، އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވި ގޮތްކަމަށް އަޅުގަނޑުމެންނާ ހިސާބަށް ވާރިދުވެ ތަރުތީބުން އައިސްފަވާ ގޮތް، މި އައިސްފަވާ ގޮތް އެއީ މި ޢަމަލީ ސަބަބަކީ. އެހެންވީމަ، ތަޖްވީދުގެ ކޮންމެ ފިލާވަޅަކާ ގުޅޭ ގޮތުން ވެސް މިސާލަކަށް ކީއްވެހޭ ތިގޮތަށް ތި ކިޔަވަނީ؟ އަޅުގަނޑުމެންނަށް އެންމެ ފަސޭހަ ބުނަން ފަސޭހަ ޖަވާބަކީ، އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެގޮތް ސާބިތުވާތީ. އެއީ މި އަޅުގަނޑުމެން ޢިލްމީ ސަބަބަށް ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ޢަމަލީ ސަބަބަށް މީގަ ބަލަން ޖެހޭނެ. އެމަ ޢަމަލީ ސަބަބުގަ އަޅުގަނޑުމެން ބުނެދޭނީ، ޢަމަލީ ސަބަބަކީ ކޮބާކަން ބުނެދޭއިރު ބުނެދޭނީ، އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން އެކަން އެގޮތަށް ސާބިތުވެފަ ވާތީ. އެ ނިމުނީ. އެ ނިމުނީ. ހަމަގައިމުވެސް ބަޔަކު އަމިއްލައިން ކީރިތި ޤުރުއާން ކިޔުމުގަ އާގޮތްތަކެއް ހަދާގެން ނޫޅޭ އަޅުގަނޑުމެން ތެރޭގަ. ނޫޅޭ. މީ ހަމަ ސާބިތުވާ ގޮތްތައް އަޅުގަނޑުމެން ތެރޭ. އަޅުގަނޑުމެން ރާއްޖޭގަ މަޝްހޫރީ ޙަފްޞު ރިވާޔަތް. ދެން އެހެން ހިސާބުތަކުގަ މި އެހެން ރިވާޔަތް. އެމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ފުރަތަމަ ފަރިތަކުރަން މި ޖެހެނީ ޙަފްޞު ރިވާޔަތަށް. ޙަފްޞު ރިވާޔަތުގަ ކިޔެވުމުގަ ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބުތައް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހެނީ. އެގޮތުން ފުރަތަމަ ސަބަބު މި ކިޔާލީ އެއީ ޢަމަލީ ސަބަބު. ޢަމަލީ ސަބަބަކީ އެ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން އެކަން އެގޮތަށް ސާބިތުވެފަ ވާތީ. ޢިލްމީ ސަބަބުތައް. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢިލްމީ ސަބަބުތަކެއް ބުނެވެނީ، އެމީހަކު ޚާއްޞަކުރި ރިވާޔަތާ އެއްގޮތަށް ކިޔެވުމުގަ ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ޙާލަތްތަކާ ސަބަބުތައް ލިޔުމުގެ ނިސްބަތުންނާ ކިޔުމުގެ ނިސްބަތުން ދަނެގަތުމެއް. އެއީ ޢިލްމީ ސަބަބުތައް. ކިޔުމުގެ ނިސްބަތުން ކިޔަވާ ކިޔެވުމަށް ބަދަލުގެނެވޭ ސަބަބުތަކާ ޙާލަތްތައް ދަސްކުރުމަކީ، ތިމާގެ ކިޔެވުމަށް ބަދަލުތަކެއް ގެނެވޭކަން އިޙްސާސް ކުރެވޭ ގޮތަށް ދަސްކުރުމެއް. ސޫރަ އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލީމަ މިކަމެއް ޙާޞިލެއް ނުވޭ. އެހެންވީމާ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގެނުމުގެ ތަރުތީބެއް އިޚްތިޔާރު ކުރަން އެބަޖެހޭ. ހަރުދަނާ ރަނގަޅު ގޮތެއް އަޅުގަނޑުމެން ބޭނުން ކުރަން އެބަޖެހޭ. ތަމްރީނުތަކެއް ބޭނުން ކުރަން ޖެހޭ. އެހެންވީމާ، ކިޔުމުގެ ނިސްބަތުން ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެނެވޭ ސަބަބުތަކާ ޙާލަތްތައް ދަސްކުރުމަކީ، ތިމާގެ ކިޔެވުމަށް ބަދަލުތަކެއް ގެނެވޭކަން އިޙްސާސް ކުރެވޭ ގޮތަށް ދަސްކުރުމެއް. އެކަން އިޙްސާސް ނުކުރެވޭ ނަމަ، 100 ޚަތިމް ކުރި ކަމުގަ ވިޔަސް އެމީހަކަށް ޤުރުއާނެއް ނޭނގެ ރަނގަޅަކަށް. 100 ޚަތިމް ކުރި ކަމުގަ ވިޔަސް އެމީހަކަށް ކީރިތި ޤުރުއާނެއް ނޭނގެ. އަދި ދަހެއް ނުވޭ. އަދި ކިތަންމެ ފަރިތަކޮށް އޭނަ ކިޔެވި ކަމުގަ ވިޔަސް. އަދި ލިޔުމުގެ ނިސްބަތުން ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެނެވޭ ސަބަބުތަކާ ޙާލަތްތައް ދަސްކުރުމަކީ، ކީރިތި ޤުރުއާނުގެ ލިޔުމަށް ބަލައިގެން އެފަދަ ސަބަބުތަކާ ޙާލަތްތައް ދަސްކުރުމެއް. އެހެންވީމާ، ޢިލްމީ ސަބަބު މީގެ ތަންކޮޅެއް ތަފާތުކޮށް އަންނަނީ. ޢިލްމީ ސަބަބު އަންނަނީ ތަންކޮޅެއް ތަފާތުކޮށް، ޢަމަލީ ސަބަބުގަ އަޅުގަނޑުމެން ހަމަ ކުރު މަޢުލޫމާތުކޮޅަކުން ފުއްދާ ލެވޭނެ. ނަމަވެސް، ޢިލްމީ ސަބަބުތަކުގަ އަޅުގަނޑުމެން މީގަ އިޚްތިޔާރު ކުރަން ޖެހޭ ކަންކަން ތަފާތުވާނެ. މިސާލަކަށް، ޢިލްމީ ސަބަބުތައް އިޚްތިޔާރު ކުރުމުގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެބަ އިޚްތިޔާރު ކުރެވޭ މުޅިން ކިޔެވުމާ ގުޅުން ނެތް ކަންކަން. އެހެންވީމަ، މި ފިލާވަޅު އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވީވެސް. ޢިލްމީ ސަބަބުތަކުގެ ދެ ދަރަޖައެއްވޭ. ފުރަތަމަ ދަރަޖައަކީ ސަބަބު، ދެވަނަ ދަރަޖައަކީ ސަބަބުގެ ސަބަބު. ފުރަތަމަ ނިކަން ބަލާ. ފުރަތަމަ މިއަންނަނީ ސަބަބު، ދެވަނައަކީ ސަބަބުގެ ސަބަބު. ސަބަބުގެ ވެސް ސަބަބު އަނެއްކާ. އެހެންވީމަ ކީރިތި ޤުރުއާން އުނގެނުމުގަ އަޅުގަނޑުމެންނަށް މި ދިމާވާ މައްސަލައަކީ ފުރަތަމަ ބައިގަ، ފުރަތަމަ ޤުރުއާން އުނގެނެން ބޭނުންވާ މި އުމުރުން ދުވަސްވީ މީހުން ނުވަތަ ތަންކޮޅެއް ބޮޑެތި މީހުން، އެމީހުން ޤާރީ ކޯހުގަ ބައިވެރިވީމަ މި ދިމާ މައްސަލައަކީ މި ފުރަތަމަ ބައި، މި ސަބަބުގެ ބައި ދޫކޮށްލާފަ، ސަބަބުގެ ސަބަބަށް ދެވެނީ. ޤުރުއާން ކިޔެވުމުގަ ކިޔެވުމަށް ގެންނަ ބަދަލުތައް ދަސްކުރުމުގަ ސަބަބުގެ ސަބަބަށް ދެވެނީ. އެހެންނަމަވެސް ސަބަބުގެ ސަބަބަކީ ކިޔެވުމާ ބީރައްޓެހި ބައިތަކެއް. ކިޔެވުމަށް އޭގެ ޒާތުގަ އަސަރެއް ނުކުރާނެ. މީގެ ކިޔެވުމަށް އަސަރު ކުރާނީ ސަބަބު މި ކިޔާ ބައިގެ ހިމެނޭ ބައިތަކުން. އެމަ މި ފިލާވަޅު އުނދަގޫ ވެދާނެ ފަހަރެއްގަ ނަމަވެސް ވިސްނާލައިގެން އަޑު އަހާލީމަ އަޅުގަނޑުމެންނަށް އިންޝާﷲ މީގަ ވާނުވާ އެނގޭނެ. އެހެންވީމަ ޤާރީ ކޯސްތަކުގަ ބައިވެރިވާއިރު ބޮޑަށް ކޯސްތަކުގަ އަޅުގަނޑުމެން ކިޔަވާ މަޢުލޫމާތުތަކު ހުންނާނެ ސަބަބުގެ ސަބަބުތައް ބޮޑަށް ކިޔަވާދޭ ގޮތަށް. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުމެން އިދްޣާމް ކުރަން ޖެހޭ ބައިތައް މި ދަސްކުރަނީ. އިދްޣާމް ކުރުމަކީ ކޮބައިކަން އަޅުގަނޑުމެން ދަސްކުރި. އެކަމަކު އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން ޤާރީ ކޯހެއްގަ ވެއްޖިޔާމު މި ކިޔަވާދެނީ އަކުރު ބައްދަލުވުމުގެ ޤަވާއިދު ކިޔާ އެއްޗެއް. އަކުރު ބައްދަލުވުމުގެ ޤަވާއިދު މި ދަސްކުރަނީ ކީއްކުރަން؟ ސަބަބުގެ ސަބަބު ހޯދަން ވެގެން. ދެ އަކުރު ދެމެދުގަ އޮންނަ ގުޅުން ހޯދައިގެން އަޅުގަނޑުމެން ކިޔާ ކިޔުމަށް ގެންނަ ބަދަލުގެ ސަބަބުގެ ވެސް ސަބަބު ހޯދަން ވެގެން. އެމަ އެކަމުގެ ސަބަބުން ޤުރުއާން ކިޔުމަކަށް މާބޮޑު އަސަރެއް ނުކުރާނެ. ނަމަވެސް، އިދްޣާމް ކުރަންޏާ އިދްޣާމް ކުރަން ޖެހޭކަމާ އިދްޣާމް ކުރާނެ ގޮތް އެއީ ސަބަބު. އިދްޣާމް ކުރަން ޖެހޭކަމާ މާނައަކީ އެއީ ކިޔުމަށް ގެންނަ ބަދަލު އިދްޣާމް ކުރުން. އެމަ އިދްޣާމް ކުރަން ޖެހޭކަމާ އިދްޣާމް ކުރަން ޖެހޭ ޙާލަތްތައް ދަސްކުރުން މިއޮތީ ސަބަބު ދަސްވެފަ، ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ދަސްވެފަ އޮތީ، ބަރާބަރަށް އެނގިފަ އޮތީ. ދެން އިތުރު މަޢުލޫމާތެއް ގޮތުގަ އަޅުގަނޑުމެން މި ދަސްކުރަނީ ސަބަބުގެ ވެސް ސަބަބު. ދެ އަކުރެއް ބައްދަލުވެގެން، އެ ދެ އަކުރު ބައްދަލުވެ އިދްޣާމް ކުރަން ޖެހުނީ މިހެން ވެގެންނޭ، މުތަމާސިލައިން ވެގެންނޭ، މުތަޖާނިސައިން ވެގެންނޭ، މުތަޤާރިބައިން ވެގެންނޭ، މި ސަބަބުގެ ސަބަބުތައް. އެމަ ސަބަބުގެ ސަބަބު ދަސްކުރުން އޭގެ ޒާތުގަ ކިޔެވުމާ ބީރައްޓެހި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މީގެ މުހިއްމު ވާނީ ސަބަބު. ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބު އަޅުގަނޑުމެންނަށް މުހިއްމު ވާނީ. ސަބަބުގެ ސަބަބެއް މުހިއްމެއް ނުވާނެ. މީ އަޅުގަނޑު ހަމަ މި މަޢުލޫމާތު ދިނުމަށްޓަކާ އެކުލަވާލި ޚާއްޞަ ފިލާވަޅެއް ވީމަ، އަޅުގަނޑު އެދެން ހަމަ ހުރިހާ އެކުވެރިން ވެސް ހަމަ ތަކުރާރުކޮށް އަޑު އަހައިގެން މީގަ މި ބުނާ އެއްޗެއް ސާފުކޮށް ނަގާގަތުމަށް. ފުރަތަމަ މިއަންނަނީ ސަބަބު. ސަބަބޭ މި ކިޔަނީ ކޯއްޗަކަށް؟ ސަބަބޭ މި ކިޔަނީ ކޯއްޗަކަށް އަޅުގަނޑުމެން އެނގެންވާނެ ފިލާވަޅުގެ ކުރިއަށްދާއިރު. މީ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ކިޔުމުގެ ނިސްބަތުންނާ ލިޔުމުގެ ނިސްބަތުން ވަކި އަކުރެއްގެ ފަހަތަށް ވަކި އަކުރެއް އައުމުން ކިޔެވުމަށް ވަކި ބަދަލެއް ގެންނަން ޖެހޭ ކަން ދަސްކުރުމެއް. ނުވަތަ އެފަދަ ސަބަބަކާ ނުލާ ކިޔަވާ ރިވާޔަތުގެ ނިސްބަތުން ވަކި ޚާއްޞަ ގޮތަކަށް ކިޔަން ޖެހޭ ޙާލަތްތައް ދަނެގަތުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ސަބަބު އެނގުނީމަ އޭގެ ޒާތުގަ ރަނގަޅުވާނެ. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ކިޔަވާ ކިޔެވުމަށް ބަދަލު މިއަންނަނީ ފަހަތަށް އަންނަ އަކުރުގެ ސަބަބުން. ފަހަތަށް އަންނަ އަކުރެއްގެ ސަބަބުން ބަދަލު މިއަންނަނީ. މިސާލަކަށް ރާ ބަރު ކުރަން މި ޖެހެނީ. އަބަފިލީގެ ފަހަތަށް ރާ އައިސް ކަމުގަ ވާނަމަ، ރާ ސުކުން އައިސް ކަމުގަ ވާނަމަ، ބަރު ކުރާށޭ ބުނީމަ އެއޮތީ އޭގެ ޒާތުގަ އަބަފިލީގެ ފަހަތަށް ރާ ސުކުން އައިމަ ބަރު ކުރަން ޖެހިފަ. އެމަ އަޅުގަނޑުމެންނަށް އެ ތަރުތީބުން ބުނެދެވިދާނެ. އެއޮތީ ސަބަބު ބުނެދީފަ. ދެން ބަރު ކުރާއިރު ޢަމަލު ކުރާ ގޮތް، ބަރު ކުރާނީ މިހެންކަން އެހެންކަން އެއީ އެކި ތަޖްވީދު ފޮތުގަ ތަފާތުކޮށް ބުނެދީފަ ހުންނަ މަޢުލޫމާތުތައް. އެއީ އެއްކަލަ ސަބަބުގެ ސަބަބު އަނެއްކާ. ސަބަބުގެ ސަބަބު. އެހެންވީމަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގެނުމުގަ މުހިމެއް ނުވާނެ ސަބަބުގެ ސަބަބެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މުހިއްމު ވާނީ ސަބަބު. ކިޔަވާ ކިޔެވުމަށް ބަދަލު އަންނަ ސަބަބުތައް އެކަނި އަޅުގަނޑުމެންނަށް އެނގެން މި ޖެހެނީ. ދެން މި އަންނަނީ ކިޔަވާ ރިވާޔަތުގަ، މިސާލަކަށް ޙަފްޞު ރިވާޔަތުގަ ވަކި ޚާއްޞަ ކަލިމައެއް އިންދާނެ ވަކި ގޮތަކަށް ކިޔަން. އެ ސަބަބު އަޅުގަނޑުމެންނަށް އެނގެން ވާނެ. ނަމަވެސް ހައެއްކަ ޚަތިމްކޮށް ނިންމާލާ މީހާ ވެސް މިއިން އެއްވެސް ކަމެއް ނޭނގެ. އެކަމަކު ޚަތިމްކޮށްގެން އުފާ ފާޅުކުރޭ. ކޮބާތޯ އަޅުގަނޑުމެން ކިޔެވުމުގަ އިޚްލާޞްތެރި ވެފަ؟ އެހެންވީމަ މިއިން އަންގާދެނީ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން އުނގެނުމުގަ ޒައްރެއްގެ މިންވަރުސް އިޚްލާޞްތެރިކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތްކަން މި އަންގާދެނީ. 100 ޚަތިމް ކީއްކުރަން؟ އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ކޮންމެ މަހަކު ޚަތިމް ކުރާ މީހާ ވެސް ޚަތިމްކޮށް ނިންމާ ބަރާބަރަށް. އެކަމަކު މިއިން އެއްވެސް ކަމެއް އުނގެނި ދަސް ނުކުރޭ. މުޅި އުމުރު ހޭދަކުރަނީ ޤުރުއާން ކިޔަވަން. 80 އަހަރު، 60 އަހަރު ހޭދަކުރަނީ. ބަރާބަރަށް ޚަތިމް ކުރޭ ނަމަވެސް މިއިން އެއްވެސް ކަމެއް ދަސް ނުކުރޭ. ކޮބާތޯ އެމީހަކަށް އުޒުރު ދެއްކޭނެ ފުރުސަތެއް އޮންނާނެތޯ؟ ކިޔަވާ ކިޔެވުމަކީ ތިމާ ހިތަށް އެރިހާ ގޮތަށް ކިޔަވަން އޮތް ކިޔެވުމެއް ނޫނޭ މީކީ. މީ ﷲ ތަޢާލާގެ ކަލާމްފުޅޭ. މި ފޮތް ކިޔެވުމުގަ ފަރުވާތެރި ނުވާ މީހާ ދެން ކޮން ކަމެއްގަ ފަރުވާތެރި ވާނީ؟ އެހެންވީމާ، އަޅުގަނޑުމެންނަށް މިކަމުގަ އެނގެންޖެހޭ ވަރަށް ގިނަ މަޢުލޫމާތުތައް ހުންނާނެ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ. ދެވަނަ މީންނަނީ ސަބަބުގެ ސަބަބު. އެހެންވީމާ، ސަބަބު ދަސްކުރާއިރު މި ދަސްކުރަނީ ކިޔަވާ ކިޔެވުމަށް ބަދަލު އަންނަ ކަން އަޅުގަނޑުމެން ދަސްކޮށްގެން ބަދަލު ގެންނަން މި ދަސްކުރަނީ. ދެން މިއަންނަނީ ސަބަބުގެ ސަބަބު. މީ ކިޔުމުގެ ނިސްބަތުންނާ ލިޔުމުގެ ނިސްބަތުން ވަކި އަކުރެއްގެ ފަހަތަށް ވަކި އަކުރެއް އައުމުން ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބު ދަސްކުރުމަށް ފަހު، ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބު ދަސްކުރުމަށް ފަހު، ތަޖްވީދު ޢިލްމުގަ އެ ސަބަބާ ގުޅިގެން ޢިލްމީ ގޮތުން ހޯދާފައިވާ އިތުރު ސަބަބުތައް ދަސްކުރުމެއް. މިސާލަކަށް، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މިވެނި ތަނަކަށް އިދްޣާމް ކުރަން ޖެހޭކަން ދަސްކުރި. އިދްޣާމް ކުރަން ޖެހުނީ މިވެނި ސުކުން އަކުރެއްގެ ފަހަތަށް މިވެނި އަކުރެއް އައިމަ. އެގޮތަށް ދަސްކުރި. އެއޮތީ ސަބަބު ދަސްކޮށްފަ. ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެނާ ސަބަބު ދަސްކޮށްފަ. ދެން އަޅުގަނޑުމެން މި ދަސްކުރަނީ އަކުރު ބައްދަލުވުމުގެ ޤަވާޢިދުގެ ނަމުގަ އަޅުގަނޑުމެން މި ދަސްކުރަނީ އިތުރު ސަބަބުތައް. އެއީ އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުމުގަ މުހިއްމު ބައެއް ނޫން އެއީކީ. ސަބަބަކީ އެބައި އަޅުގަނޑުމެންނަކަށް މުހިއްމެއް ނުވާނެ. ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ތެރޭގައި މުހިއްމު ބައެއްކަމުގަ ވާހަކަ ދެއްކެވުނު ކަމުގަވެސް އެ މުހިއްމު ބައެއް ނޫން އެއީކީ. ތަޖްވީދު ޢިލްމުގަ އަޅުގަނޑުމެން އުނގެނޭ ކުދިން، އުނގެނެން ފަށާ ކުދިން ވަރަށް ބޮޑަށް އޮޅުން އަރާ ފިލާވަޅުތަކުގަ ވަރަށް ގިނަ ވަގުތު ފިލާވަޅު ފަރިތަ ކުރަން، ދޫ ފަރިތަ ކުރަން، ޢަމަލީ ގޮތުން ފަރިތަ ކުރަން އެ ލިބޭ ވަގުތު އެބަ ހުސްކޮށްލާ ހަމައެކަނި އެ މިކަހަލަ ތާކުންތާކު ނުޖެހޭ ކިޔެވުމާ ގުޅުން ނެތް މަޢުލޫމާތުތައް ހިތްދަސްކޮށްގެން ޓެސްޓުން ފާސްވާންވެގެން. އެ ކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ތެރޭގަ މި ޤާބިލް ނޫން ކުދިން މި އުފެދެނީ ޤުރުއާނުގެ ދާއިރާގަ. މި އަޅުގަނޑުމެން ބުނީމަ ޤަބޫލު ނުކުރިޔަސް މައްސަލައެއް ނެތް. ތިބޭފުޅުން ހަމަ ޤުރުއާނުގެ ދާއިރާ ދިރާސާކޮށް ބަލާލީމަ އެނގޭނެ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން ރާއްޖޭގަ މި އަޅުގަނޑުމެން ރާއްޖޭގެ ސެޓްފިކެޓް މި ދޫކުރާ މިންވަރާ ގާތަށް ވެސް ޤާބިލް ކުދިން އުފެދޭތޯ އަޅުގަނޑުމެން ސުވާލު ކޮށްލާ އަމިއްލައިން ދިރާސާ ކޮށްލީމަ އެނގޭނެ ނޫފެދޭކަން. މީ އަޅުގަނޑުމެން ޤުރުއާނުގެ ދާއިރާގެ އެތައް ބޭފުޅުން، އެތައް ބަޔަކު މީ ހެކިވާނެ ކަމެއް މީ. އަޅުގަނޑުމެން ތެރޭގަ މިކަމުގަ ޤާބިލް ކުދިން ނޫފެދޭ ސަބަބަކީ މި މައްސަލާގަ އަޅުގަނޑުމެން ޢަމަލު ކުރާ ގޮތް، މިކަމުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރާ ގޮތް، އުނގަންނާ ދިނުމުގަ ދަރިވަރުންނަށް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން ހަމައެކަނި ފޮތުގަ އޮންނަ ގޮތް މި ބަލާލަނީ. ކޮން ތަރުތީބަކުން ކަމެއް، ކިހިނެއް ކަމެއް ދަރިވަރުންނަށް ފޯރުކޮށްދޭނީކީ ނޯވެ. ހަމަ ކިޔާލަދީފަ ނިންމާލަނީ. ދަރިވަރުން ދެން އެކި މީސްމީހުން ކާރީ ގޮސްގެން ވިސްނާ، މި ބޯގޮއްވާގެން އެކުދިން ޓެސްޓުން ފާސްވީމަ ސެޓްފިކެޓް އެބަ ލިބޭ. ލޭބަލް ކުރެވެނީ ބޮޑު ޤާރީވެރިއެއް ގޮތުގަ. ކޮބާތޯ އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަން؟ ކޮބާތޯ އަޅުގަނޑުމެން ޤުރުއާން އުނގަންނާދިނުމުގަ ތެދުވެރިވެފަ އަޅުގަނޑުމެންނަށް؟ އެހެންވީމަ އެކުވެރިންނޭ، އަޅުގަނޑުމެން ތެރެއިން ކިތަންމެ ގިނަ ބަޔަކު މިކަންކަމާ އިންކާރު ކުރި ކަމުގަ ވިޔަސް މިކަން އޮތީ މިގޮތަށް، މީ އަޅުގަނޑުމެން ތެރޭގަ މިކަން ހިނގާ ގޮތް. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބައެއް ފަހަރު ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ މި ސަބަބު ދަސް ނުކޮށް، ކުއްލިއަކަށް ޤާރީ ކޯހެއްގެ ބައިވެރިވެގެން ގޮސް، ތަޖްވީދު ޢިލްމުގަ ސަބަބުތަކާ ގުޅިގެން ޢިލްމީ ގޮތުން ހޯދާފައިވާ އިތުރު ސަބަބުތައް އެބަ ދަސްކުރޭ. މާނައަކީ ސަބަބުގެ ސަބަބުތައް ދަސް މިކުރަނީ. ފުރަތަމަ ދަސްކުރަން ޖެހޭ ސަބަބު ދަސް ނުކޮށް، ސަބަބުގެ ސަބަބު މި ދަސްކުރަނީ. ކިހާ އުނދަގޫވާނެ ކީރިތި ޤުރުއާން އުނގެނެން. ދެން މީސްތަކުންނަށް މި ހީވަނީ ޤުރުއާން އުނގެނެން ޖެހެނީ ވަކި ވައްތަރެއްގެ ނުވަތަ ވަކި ފެންވަރެއްގެ ބަޔަކަށޭ ޤުރުއާން އުނގެނެން. ތިމަންނަމެންނަކަށް ނުވާނެ މިކަމެއް. އެހާ އުނދަގޫ ބައިތައް ކިހިނެއް ކިޔަވާނެ؟ ކޮންމެ ދެއަކުރެއް ބައްދަލުވީމަ ދެއަކުރު ދެމެދުގަ އޮންނަ އާއިލީ ގުޅުމަށް ދާންދެން ހުރިހާ އެއްޗެއް ކިހިނެއް ތިމަންނަމެން ހިތުދަސް ކުރާނީ؟ އެބަ ބުނޭ ހަމަ ކިޔަވާދޭ ކުދިން ކާރީގަ މި ދަސްނުކޮށް ކުރިޔަކަށް ނުކަނޑާނެ، މި ދަސްކުރުން ހަމަ ލާޒިމް ވާނެ. ކިހިނެއްތޯ އެގޮތަށް އަޅުގަނޑުމެން ބުނާނީ؟ ސަބަބަކީ އެ ކަންކަމަކީ އެއީ ސަބަބުގެ ސަބަބުތައް. އަޅުގަނޑުމެން މީގެ ކުރިން އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް ހަމަ ދެކުނު ކަންކަމެއް ނޫން އެއީކީ. ރާއްޖޭގަ މީގެ ކުރިން ވެސް ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ޤުރުއާން ކިޔަވާދެއްވާ ވަރަށް ހަމަ މި ހުނަރުވެރި ބޭފުޅުން އުފެދުނު. އެބައިތައް އެގޮތަށް ކިޔަވާދީގެނެއް ނޫން ކުރިއަށް ގެންދިޔައީކީ. އަޅުގަނޑުމެން އަމާނާތްތެރިވާން ޖެހޭ، އަޅުގަނޑުމެން މުދައްރިސުން އަމާނާތްތެރިވާން ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ ﷲ ތަޢާލާ ކަލާމްފުޅު މި. އަޅުގަނޑުމެން ވަކި ބޭނުމަކަށްޓަކާ ދަރިވަރުންނަށް މި ކިޔަވާއިރު ކިޔަވަން މިޖެހެނީ މިހެންނޭ ބުނެ ލާޒިމް ކުރާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، ޖަވާބުދާރީވާން ޖެހޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ދޭ މައުލޫމާތެއްގެ އަލީގަ ދަރިވަރުން ކީރިތި ޤުރުއާނާ ދުރުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފާފަވެރި ނުވެ ނުދާނެ. އަޅުގަނޑު މިގޮތަށް ބުނަން ބޭނުމެއް ނޫން. ނަމަވެސް، އަޅުގަނޑުމެން ރާއްޖޭގަ ކީރިތި ޤުރުއާން ކިޔަވަން ބޭނުންވާ އެތައް ބަޔަކު އެބަ ތިބި. ނަމަވެސް، އުނގަންނާ ދިނުމުގެ މި ތަރުތީބު އޮންނަ ގޮތުން މިކަމާ ދުރުވަނީ ހަމަ ގިނަ ބޭފުޅުން. އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާ ކިޔާދޭ އެކުވެރިންނޭ. އެހެންވީމަ، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް އެނގެން މިޖެހެނީ ކިޔަވާ ކިޔެވުމަށް ބަދަލު އަންނަ ސަބަބުތައް ހަމައެކަނި. މިސާލަކަށް، އިދްޣާމް ކުރަންޏާ އިދްޣާމް ކުރަންޖެހޭ ސަބަބު، އިދްޣާމް ކުރަންޖެހޭ ސަބަބަކީ، މިސާލަކަށް ސުކުން އަކުރުގެ ފަހަތަށް މިވެނި އަކުރެއް އައުން. އެގޮތަށް ދަސްކޮށްލި މިއޮތީ ސަބަބާ ޙާލަތްތައް އެނގިފަ. ދެން އަޅުގަނޑުމެން އަކުރު ބައްދަލުވުމުގެ ޤަވާއިދު މި ދަސްކުރާ، މި އަކުރު ބައްދަލުވުމުގެ ޤަވާއިދު މި ދަސްކުރާ، މުތަމާޘިލައިން، މުތަޖާނިސައިން، މުތަޤާރިބައިން، މުތަބާޢިދައިން، މީ އަސްލު ހަގީގަތުގަ ޤުރުއާން ކިޔެވުމުގަ ޢަމަލީ ބަޔާ ގުޅުމެއް ނެތް ބައެއް، އިތުރު މަޢުލޫމާތުތަކެއް މީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ޤުރުއާން އުނގެނެން ފެށުމުގެ ކުރިން އެނގެން ޖެހޭ މަޢުލޫމާތުތަކެއް. މީ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ މުހިއްމު ބައެއް ނޫނޭ. މާނައަކީ ސަބަބުގެ ސަބަބު މީ ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ މުހިއްމު ބައެއް ނޫން. އަޅުގަނޑުމެންނަށް މުހިއްމު މިވަނީ ސަބަބު ހަމައެކަނި. ސަބަބު. ޢަމަލީ ސަބަބާ ޢިލްމީ ސަބަބުގެ ތެރެއިން މުހިއްމު ވާނީ ކޮން ސަބަބެއް؟ ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އެންމެ މުހިއްމު ވާނީ ޢަމަލީ ސަބަބު. ނަމަވެސް، ކިޔެވުމަށް ބަދަލު ގެނެވޭ ޙާލަތްތަކުގެ ތެރެއިން ބައެއް ޙާލަތްތަކުގަ ގެންނަން ޖެހޭ ބަދަލާއި އެކު، ބަދަލު ގެންނަން ޖެހޭ ޙާލަތްތައް ކިޔުމުންނާ ލިޔުމުގެ ނިސްބަތުން ދަނެގަތުމަށް ޢިލްމީ ގޮތުން ހަމައެކަނި ސަބަބު ދަސްކުރަން ޖެހޭނެ. މިސާލަކަށް، މިވެނި އަކުރެއްގެ ފަހަތަށް މިވެނި އަކުރެއް އައިމަ މިހެންނޭ ކިޔަން ވާނީ. އޯކޭ، އެވަރު އެނގެން ޖެހޭނެ. އެކަމަކު، އެ ބައްދަލުވާ ދެ އަކުރުގަ އޮންނަ މަޚްރަޖާ ސިފާގެ ގުޅުންތަކާ، މުތަޖާނިސައިންތޯ، މުތަޤާރިބައިންތޯ، މި ހުރިހާ އެއްޗެއް އެނގޭކަށް ނުޖެހޭނެ އަޅުގަނޑުމެންނަށް. މި ކިޔަވާ ކިޔެވުން ދަތިކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭ ގޮތެއް. އަސްލު އެކަމުގެ ހިސާބުން ކިޔަވަން އުނދަގޫވާނެ. ދެން މި ދިމާވާ މައްސަލައަކީ އެކަން އެބައިތައް ދަސް ނުކޮށް ނުކިޔެވޭނެ ކިޔާފަ ކުދިންނަށް ބުނެދިނީމަ މި ވާގޮތަކީ ކުދިން ކިޔެވުމުގެ ތެރޭގަވެސް އެކަމާ މާބޮޑަށް ވިސްނާ ފިކުރު ކުރާނީ. އަޅުގަނޑު ކުރީގަސް ބުނާ ގޮތަށް ކީރިތި ޤުރުއާނުގެ މާނަޔަށް ނުވިސްނާ މިންވަރަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރޭބަ ކިޔެވުން ތެދުކުރަން ވެގެން. ކިޔެވުމާމެދު. ކިޔެވުން ތެދު ނުވެގެން އެވަރުން އަޅުގަނޑުމެން އުޅޭކަށް ނުޖެހޭ. މީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން ދަސްކުރަން މިޖެހެނީ މި ޢަމަލީ ސަބަބު. އަޅުގަނޑުމެންނަށް މީހެއް ކައިރިން އެމީހާ އެއްކޮށް ކިޔަވާލީމަ ދަސްވެދާނެ ޢަމަލީ ސަބަބު އެއްކޮށް ދަސްވެފަ. ދެން މި ޢިލްމީ ގޮތުން މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެނގެން މިޖެހެނީ ހަމައެކަނި ސަބަބު. ކިޔަވާ ކިޔުމަށް ބަދަލު ގެނާ ސަބަބު އެނގެން މިޖެހެނީ. އޭގެ ޒާތުގަ ސަބަބުގެ ސަބަބު އެނގޭކަށް ނުޖެހޭ. ސަބަބުގެ ސަބަބަކީ އެއީ ތަޖްވީދު ފޮތްތަކުގަ މިހުންނަ އިތުރު މަޢުލޫމާތުތައް. ނުވަތަ ތަޖްވީދު ފޮތްތަކުގަ މި ވަކި ސަބަބަކާ ގުޅިގެން، މިސާލަކަށް ޤުރުއާން ކިޔުމުގެ އިދްޣާމް ކުރުން އެއީ ސަބަބެއް، ކިޔަވާ ކިޔުމަށް ގެންނަ ބަދަލެއް. އެ ސަބަބު އެއޮތީ އަޅުގަނޑުމެންނަށް އެނގިފަ. ދެން އެ ސަބަބުގެ މައްޗަށް އަނެއްކާ އިތުރު ސަބަބެއް ގެނައުމަށްޓަކާ ތަޖްވީދު ޢިލްމުގަ ކުރެވިފަ އޮންނަ ދިރާސާގެ އަލީގަ ދެ އަކުރު ދެމެދުގަ ގުޅުން އޮވެގެން މިހެން މިހެން ވެގެންނޭ، އެހެން ވެގެންނޭ އަސްލު އިދްޣާމް ކުރަނީ. އެގޮތަށް އަޅުގަނޑުމެން މި ކިޔަނީ. އެއީ ސަބަބުގެ ސަބަބު. އެއީ އަޅުގަނޑުމެންނަށް މުހިންމު ބައެއް ނޫން. ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒަމާނުން ފެށިގެން މި އެކަންކަން އެހެން އޮތީ އެގޮތަކަށް ނޫން. އެ ސަބަބުގެ ސަބަބު އަޅުގަނޑުމެން ދަސްކުރާކަށް ނުޖެހޭ. މާ ފަހުން ތަޖްވީދު ފޮތްތަކުގަ އާ ބައިތަކެއް. ނަމަވެސް ސަބަބުގެ ސަބަބު ދަސްކުރާކަށް ނުޖެހޭނެ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ހަމައެކަނި ދަސްކުރާނީ، ހަމައެކަނި ޢިލްމީ ގޮތުން އަޅުގަނޑުމެން ދަސްކުރާނީ ސަބަބު އެކަނި. ސަބަބުގެ ސަބަބު ދަސްކުރާކަށް ނުޖެހޭނެ. ސަބަބުގެ ސަބަބަކީ ޢިލްމީ ގޮތުން ލިބިގަނެވޭ އިތުރު މަޢުލޫމާތުތަކެކޭ. އަދި ސަބަބުގެ ސަބަބު ދަސްކުރުމަކުން ކިޔެވުމަށް ވަކި ޚާއްޞަ ބަދަލެއް ނާންނާނެ. ކުޑަކުޑަ މިސާލެއް ބަލަ. އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ތަންކޮޅެއް ދަށް ލެވެލްތަކުގަ މި ދަސްކުރަނީ އިދްޣާމް ކުރުން. ތަންކޮޅެއް މަތީ ލެވެލަކަށް ދިޔާމަ އަކުރު ބައްދަލުވުމުގެ ޤަވާޢިދުގެ ތެރެއިން މި އިދްޣާމް ކުރެވޭ ދެ އަކުރުގެ ދެމެދުގަ އޮންނަ ގުޅުމުގެ ވާހަކަ އެބަ ދައްކާ. އެ ގުޅުންތަކަށް މިސާލަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ މުތަމާޘިލައިން ވެއްޖާ މުތަމާޘިލައިން، މުތަޖާނިސައިން ވެއްޖާ މުތަޖާނިސައިން، މުތަޤާރިބައިން ވެއްޖާ މުތަޤާރިބައިން ނަންތައް މިދިނީ. ކިޔެވުމަށް ކޮން ބަދަލެއްތޯ އަންނާނީ؟ ކުރިން އަޅުގަނޑުމެން ކިޔާ އުޅުނީ ހަމައެކަނި ސަބަބު ދަސްކުރި އިދްޣާމް އެކަނި، އެނަން އެކަނި. ތިބޭފުޅުން ވިސްނާ ބުނޭ އަޅުގަނޑުމެން ވަކި އިދްޣާމް މުތަމާޘިލައިން ކީމަ، އިދްޣާމް މުތަޖާނިސައިން ކީމަ، އިދްޣާމް މުތަޤާރިބައިން ކީމަ، ކިޔެވުމަށް ގެނެވޭ ބަދަލެއް ބުނެދީބަލަ. ނާންނާނެ އެއްވެސް ބަދަލެއް. އެހެންވީމަ އެއީ ސަބަބުގެ ސަބަބުތައް. އެބައިތައް އަޅުގަނޑުމެންނަށް މުހިމެއް ނުވާނެ. މުހިމެއް ނުވާނެ އެބައިތައް. އަޅުގަނޑު މިހެން ހަމަ ސީދާ މިހެން މިބުނަނީ ވަރަށް ގިނަ ބަޔަކާ ދެކޮޅަށް. އެހެންނަމަވެސް އަޅުގަނޑު މިގޮތަށް ބުނަން މިޖެހެނީ، އަޅުގަނޑުމެންނަށް ފެނޭ ކީރިތި ޤުރުއާން އުނގެނެން ބޭނުންވާ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ މީހުން ކިޔެވުމުން މުޅިން ނާއުއްމީދުވެގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަޅުގަނޑުމެން ކާރީގަ ހަމަ ބޮޑެތި ބޭފުޅުން ވެސް ވަރަށް ދެރަވެފަ ވާހަކަ ދައްކާ، މި ގެންދާ ގޮތަށް ގެންގޮސްގެން ކިހިނެއް ތިމަންނަމެން ކިޔަވާނެ؟ އެމަ އެކުވެރިންނޭ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ރާއްޖޭގަ މި އެންމެންނަށް މި ފުރުސަތު ފަހިކުރެވޭ ގޮތަށް އުނގަންނާދޭން. އެހެންވީމަ، މި ކިޔަވާދިނުން ދަތިކޮށްގެން، މި އުނދަގޫކޮށްގެން އަޅުގަނޑުމެން މިކަން ކުރާކަށް ނުޖެހޭ. އެހެންވީމަ، ފޯރުކޮށްދިނުމުގަ އެކަން އޮންނަ ގޮތް އަޅުގަނޑުމެންގެ މުދައްރިސުން އެބަ ޖެހޭ ދަސްކުރަން. އެނޫން ގޮތަކަށް މިކަން ހައްލެއް ނުވާނެ. މިސާލަކަށް، ސުކުން އަކުރު އަދާކުރުމުގަ ގެނެވޭ ބަދަލުތައް، ބަދަލު ގެނެވޭ ހާލަތްތައް، ނޫން ސުކުންގެ ފަހަތަށް އިދްޣާމްގެ އަކުރެއް އައުމުން ނޫން ސުކުން އިދްޣާމް ކުރުން. މިތާނގަ އަޅުގަނޑުމެންނަށް މުހިއްމު ބަޔަކީ ކޮބާ؟ ސަބަބު. އެގޮތަށް އެކަން ވާނެކަން އަޅުގަނޑުމެންނަށް ސަބަބުގެ ސަބަބު އަޅުގަނޑުމެންނަށް މުހިއްމެއް ނުވާނެ. އިދްޣާމް ކުރުމުގަ ބައްދަލުވި ދެ އަކުރުގެ ގުޅުން އަޅުގަނޑުމެންނަށް އެނގޭކަށް ނުޖެހޭނެ. ކިޔެވުމަކާ ގުޅުން އޮތްކަމެއް ނޫން އެއީކީ. ހަމަ އެގޮތަށް ނޫން ސުކުންގެ ފަހަތަށް އިޚްފާގެ އަކުރެއް އައުމުން ނޫން ސުކުން އިޚްފާ ކުރުން. މިތާނގަސް އަޅުގަނޑުމެންނަށް މުހިއްމު ވާނީ މި ސަބަބު، މިތާނގަ ބުނެދީފަ މިއިންނަ ސަބަބު މުހިއްމު ވާނީ. ސަބަބު މުހިއްމު ވާނީ. ނަމަވެސް، އިތުރު މައުލޫމާތު ގޮތުގަ އަޅުގަނޑުމެން މި ދަސްކުރާ ދެ އަކުރު ދެމެދުގަ އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަކަށް މުހިއްމެއް ނުވާނެ. މާނައަކީ ސަބަބުގެ ސަބަބު އަޅުގަނޑުމެންނަށް މުހިއްމެއް ނުވާނެ. ހަމައެގޮތަށް ނޫން ސުކުންގެ ފަހަތަށް އިޤްލާބުގެ އަކުރު އައުމުން ނޫން ސުކުން އިޤްލާބު ކުރުން. މިތާނގަވެސް ސަބަބު އަޅުގަނޑުމެންނަށް މުހިއްމު ވާނީ. އެއީ އިޤްލާބުގެ އަކުރެއް އައުން. އިޚްފާ ކުރަން މިޖެހެނީ އިޚްފާގެ އަކުރެއް އައުން ފަހަތަށް، ސުކުން އަކުރުގެ ފަހަތަށް، ނޫން ސުކުންގެ ފަހަތަށް. ހަމަ މިތާނގަ ނޫން ސުކުންގެ ފަހަތަށް އިދްޣާމްގެ އަކުރެއް އައުމުން އިދްޣާމް ކުރުން. އެއޮތީ ސަބަބު އެނގިފަ. ރަނގަޅަށް ސާފުކޮށް އެނގިފަ. ކިޔެވުމާ ގުޅުން އޮތްބައި ދަސްވެފަ. އެމަ އިޤްލާބު ކުރާއިރުވެސް ނޫން ސުކުންގެ ފަހަތަށް އިޤްލާބުގެ އަކުރެއް އައުމުން ނޫން ސުކުން އިޤްލާބު ކުރުން. މާނައަކީ މިތާނގަ ސަބަބަކީ އިޤްލާބުގެ އަކުރެއް އައުން. އެހެންވީމަ، ވަރަށް ފަސޭހައިން އޮތީ ސަބަބު ދަސްވެފަ. ދެން އެ އިޤްލާބު ކުރުމަށްޓަކާ އެ ގެންނަ ބަދަލުތަކުގެ ތެރެއިން، މިސާލަކަށް އިޤްލާބު ކުރުމުގަ ނޫން ސުކުން އަޅުގަނޑުމެން ބަދަލު މިކޮށްލަނީ މީމް ސުކުނަކަށް. ބަދަލުކޮށްގެން ދެން އެ ދެމެދުގަ ދެ އަކުރުގެ ގުޅުން ލިޔުމުންނާ ކިޔުމުންނާ މީ ބޭކާރު ކަމެއް މީ. ކިޔެވުން ދަތިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޢަމަލު ކުރެވޭ ގޮތެއް. ވަކި ލެވެލެއްގަ އަޅުގަނޑުމެން މި އެބައިތައް އިތުރު މައުލޫމާތު ގޮތުގަ ދަސްކުރަންވީ. ނަމަވެސް ކުޑަކުޑަ ކުދިންނަށް ކިޔަވައިދިނުމުގެ އެ ވާހަކަތައް ދެއްކުމުގެ އެއްވެސް ބޭނުމެއް ނެތް އަޅުގަނޑުމެން. މައުލޫމާތު ގޮތުގަސް އެ ވާހަކަ ވަރަށް ތިލަކޮށް އަނެއްހެން އެއީ އޮންނަ ފިލާވަޅަކަށް ބުނެދިނުން މައްސަލައެއް ނެތް. ނަމަވެސް ލާޒިމްކޮށްގެން ހަމަ ކުލާހުގެ މި ލިބޭ 40އަކަށް މިނިޓް ނުވަތަ 45އަކަށް މިނިޓު ވަގުތު ބޭކާރު ކުރަންވެގެން ހަމަ ކިޔަވާ ކޮންމެ ތަނެއްގެ ދެއަކުރު ދެމެދު އޮތީ ކޮންކަހަލަ ގުޅުމެއްތޯ ބަލަންވެގެން ސުވާލުކޮށް މީ އަސްލު ހަގީގަތުގަ ކިޔަވައިދިނުން ހަލާކު ކުރުން މީ. ކިޔަވާ ކިޔެވުން ހަލާކު ކުރުން މީ. އަޅުގަނޑުމެން އިޚްލާޞްތެރިވާ ކަމުގަ ވާނަމަ މިކަން މިގޮތަކަށް ނުކުރާނެ. އެހެންވީމަ، ނޫން ސުކުންގެ ފަހަތަށް އިޤްލާބުގެ އަކުރެއް އައުމުން ނޫން ސުކުން އިޤްލާބު ކުރުން. އެއޮތީ ސަބަބު ދަސްވެފަ. އިތުރު މައުލޫމާތުގެ މިއަންނަ ސަބަބުގެ ސަބަބު މާނައަކީ ދެއަކުރު ދެމެދުގަ އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަށް އެނގޭކަށް ނުޖެހޭ. މައްދުގެ އަކުރުގެ ފަހަތަށް އަލިފް އާއި ސުކުން އައުމުން މައްދުގެ އަކުރަށް އިތުރަށް ދެމުން. މައްދުގެ އަކުރަށް އިތުރަށް ދެމުން. މިތާނގަވެސް ސަބަބު މިއޮތީ ދަސްވެފަ. މައްދުގެ އަކުރުތަކަށް އިތުރަށް ދަމަން ޖެހުނީ ކީއްވެ؟ އަލިފް ނުވަތަ ސުކުން އައިމަ. އެމަ އެއޮތީ ސަބަބު ދަސްވެފަ، މުހިއްމު ބައި އެނގިފަ. ދެން އެ ދެއަކުރު ދެމެދުގަ އޮންނަ ގުޅުން އަޅުގަނޑުމެން ދަސްކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ކިޔެވުން ދަތިކުރުމަށްޓަކާ މިކަހަލަ ބައިވަރު ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ އެބަ ކުރެވޭ ބައިވަރު. އަޅުގަނޑުމެން ރާއްޖޭގަ މިކަންކަން ތަންކޮޅެއް ފަހުން މި ތައާރަފްވީ. ބޭރު ޤައުމުތަކުގަސް އަޅުގަނޑަށް ލިބިފަހުރި މައުލޫމާތުގެ އަލީގަ އެހާ ބޮޑަށް އަހައްމިޔަތުކަން ދޭ ބައިތަކެއް ނޫން މި އަކުރު ބައްދަލުވުމުގެ ޤަވާއިދުގަ މި ކިޔާ މުތަޖާނިސައިން، މުތަޤާރިބައިން، މުތަބާޢިދައިން. ކިރިޔާވެސް އަނެއް ތަޖްވީދުގަ ކިޔާދިނުމުގަ ބޭނުންކޮށްފަ މިނެ މުތަމާޘިލައިން އާންމުކޮށް. އެއީ މުތަމާޘިލައިން ކޮންމެސް ވަރަކަށް އެނގެން ޖެހޭނެ ތަޝްދީދުގެ ބައިތައް ކިޔަވާދޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ އެ ސަބަބާ ހެދި މުތަމާޘިލައިން އެބަ ކިޔަވާދޭ. އެހެންނަމަވެސް، ކޮންމެ ދެއަކުރެއް ކީރިތި ޤުރުއާނުގަ އިންނަ ކޮންމެ ދެއަކުރެއް ބައްދަލުވާއިރު އެ ދެއަކުރު ދެމެދުގަ އޮންނަ ގުޅުން މި ބުނެދޭން ޖެއްސުމާ ނުވަތަ އެ ހިތްދަސްކުރަން ޖެއްސުމާ މީ އަސްލު ޤުރުއާން އުނގެނުމުގަ ފަރިތަކުރަން ނުވަތަ ކީރިތި ޤުރުއާނުގެ މާނައެއް ބަލަން ލިބޭ ވަގުތު ކޮޅުވެސް ހަމަ ބޭކާރު ކޮށްލިން އަޅުގަނޑު. އެހެންވީމަ އެކުވެރިންނޭ މި ތަފާތު އަޅުގަނޑުމެންނަށް އެނގެންވާނެ. ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަ ސަބަބު އަޅުގަނޑުމެންނަށް ހަމައެކަނި އެނގެން މިޖެހެނީ. ޢިލްމީ ސަބަބުތަކުގެ ތެރެއިން ހަމައެކަނި ސަބަބު އެނގެން މިޖެހެނީ، ސަބަބުގެ ސަބަބު އެނގޭކަށް ނުޖެހޭ. މި ފިލާވަޅުގަ މާގިނައިން ސަބަބު ސަބަބު ކިޔާތީ ބައެއް ފަހަރު އޮޅިދާނެ. އެހެންވީމަ، ތަންކޮޅެއް ރަނގަޅަށް މި ފިލާވަޅު އަނެއް ބަލާލުން އެދެން ވަރަށް ބޮޑަށް. މީގެ އިތުރުން ވެސް ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ކިޔުމަށް ބަދަލު ގެނެވޭ ހުރިހާ ޙާލަތެއްގަ ވެސް މުހިއްމު ވާނީ ސަބަބު މުހިއްމު ވާނެ. ސަބަބު މުހިއްމު ވާނެ. ސަބަބުގެ ސަބަބު މުހިއްމެއް ނުވާނެ. ތަޖްވީދުގެ ބައެއް ޤަވާޢިދުތައް ދަސްކުރުމުގަ ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ އެކި ބައިތައް ބޭނުންކުރެވެނީވެސް ސަބަބުގެ ސަބަބު ބުނެދިނުމަށޭ. މީ އަޅުގަނޑު ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް މީ. މިސާލަކަށް ބަލަމާ ވަޞްލީ ހަމްޒާގެ ޤަވާޢިދު. ވަޞްލީ ހަމްޒާގެ ޤަވާޢިދުގަ ބޭނުންކުރާ ބައެއް މި ޢަރަބި ބަހުގެ ވާހަކަތަކީ، ޢަރަބި ބަހުގެ ޤަވާޢިދާ ގުޅޭ ވާހަކަތަކީ، ވަކި ތަރުތީބަކުން އަޅުގަނޑުމެން ޢަރަބި ބަހުގެ ޤަވާޢިދުތައް ކިޔަވަމުން ކިޔަވަމުން ގޮސް ތަންކޮޅެއް ފަހަތުން އަޅުގަނޑުމެން ކިޔަވާ ބައިން މަޢުލޫމާތުތަކެއް. އަދި ހަމައެގޮތަށް މި ކީރިތި ޤުރުއާން ކިޔުމުގަ އަންނަ ތަޝްދީދާ ގުޅޭ ބައިތަކާ، މިހެން ގޮސް ތަންވީނާ ގުޅޭ ބައިތަކާ، މި ބައިތަކުގަ މި ޝަރަޙަ ކުރުމުގަ ނުވަތަ ތަފްސީރު ދިނުމުގަ މިއަންނަ ޢަރަބި ބަހުގެ ޤަވާޢިދާ ގުޅުންހުރި ބައިތަކީ ހަމަ ޓަސްލާފަ މީހަކަށް ކިޔާދެވޭނެ ބައިތަކެއް ނޫން އެއީކީ. ވަކި ތަރުތީބަކުން މީހުންނަށް ކިޔަވާ ދޭންޖެހޭ ބައެއް. ކުއްލިއަކަށް އަޅުގަނޑުމެން ތަޖްވީދު ފޮތުގެ ޤަވާޢިދުތައް ގެނައިމަ ކިހިނެއްތޯ ވާނީ؟ ކިޔަވަން ދަސްކުރަން ކުރިމަތިލާ މީހާޔަށް ކިހާ ބޮޑު އުނދަގުލެއް؟ އޭނަ އަނެއްކާ މި ޖެހެނީ ޢަރަބި ބަހުގެ ޤަވާޢިދު ކިޔަވަން. އަނެއްކާ ޢަރަބި ބަހުގެ ޤަވާޢިދު އެހާ ފަސޭހަކޮށް ހިސާބަކަށް ނުވެސް ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ އިސްމު ފިޢުލު ޙަރުފެއް ކިޔާފަ ގޮތަށް ކިޔާދިން ކަމުގައިވެސް، ކިޔަވާ މީހާގެ ކިޔެވުމަކާ އެއަކުން ޒައްރެއްގެ މިންވަރުވެސް ގުޅުމެއް ނެތް. އެހެންވީމަ އެކުވެރިންނޭ، ފަސޭހަ ގޮތް އޮއްވާ އަޅުގަނޑުމެން އަމިއްލައިން ދަތިކޮށްގެން މިއުޅެނީ. އެހެންވީމަ، އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ޤާރީ ކޯހެއްގަ އަޅުގަނޑުމެން އިސްމު ފިޢުލު ޙަރުފުގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ފުރަތަމަ ޖެހޭނެ ޤާރީ ކޯހުގެ މާއްދާތަކު ތެރޭގަ ޢަރަބި ބަސް ހިމަނަން ޖެހޭނެ. އެނޫން ހައްލެއް ނެތް. އަޅުގަނޑުމެން ވަރަށް ކުރީއްސުރެ ދައްކާ ވާހަކައެއް މީ. ޤާރީ ކޯހެއް ހަދާ ކަމުގަ ވާނަމަ، ޢަރަބި ކިޔަވާދޭ ގޮތަށް އޮންނަން ޖެހޭނެ. އޮންނަން ޖެހޭނެ. އެއީ، އެގޮތަށް ކިޔަވާދޭ ކަމުގަ ވާނަމަ އޮންނަން އެބަޖެހޭ. އޭގެ ބަދަލުގަ ޢަރަބިސް ކިޔަވާދެނީކީ ނޫން. އެކަމަށް ތަޖްވީދުގެ ކޮންމެ ފިލާވަޅެއްގެ ދޭތެރެ ދޭތެރެއަކުން ޢަރަބި ބަހުގެ ކޮންމެސް ކަހަލަ މެދުތެރޭގަ ޤަވާޢިދެއްގެ ވާހަކަ. ކިހިނެއްތޯ ރަނގަޅަށް ކިޔަވާދޭނީ؟ ދެން ދަރިވަރު މިހަދާ އެއްޗަކީ ޢަރަބި ބަހުގެ ޝޯޓްކަޓް ނަގަނީ. މެދުތެރޭ. އޭގެ ކުރިން އެނގެން ޖެހޭ އެތައް ކަމެއް ނޭނގި މި އޮންނަނީ. އެހާ އެކުވެރިންނޭ، މި ކިޔަވާދިނުމުގަ އަޅުގަނޑުމެން ހެދޭ ވަރަށް ބޮޑެތި މައްސަލަ، މި މައްސަލަތަކީ ޢަރަބި ބޭފުޅުން ލިޔުއްވާ ފޮތްތަކުގަ ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ ވާހަކަ އަންނަން ޖެހޭނެ، އަންނާނެ. އޭގެ މާނަ ނޫން އަޅުގަނޑުމެން ދިވެހިން ކިޔަވާ އިރު ސީދާ އެގޮތަށް ދަސްކުރާށޭ. އެއީ، ފޮތްލިޔާ މީހާ ބަލާނީ ޢަރައްބަކަށް އެ ފޮތް ކިޔާ ކަމުގަ ވާނަމަ، ޢަރަބީންނަށް އެކަންކަން އެނގިފަ އޮންނާނެ ކަމަށް ބޮޑަށް ބެލެވިފަ އޮންނާނެ، ލަފާކުރެވިފަ އޮންނާނެ. ނަމަވެސް ދިވެއްސަކަށް ނޯންނާނެ އެކަން އެނގިފަ ކުރީބައިގަ. އެހެންވީމަ ހައްލަކީ ޤާރީ ކޯސްތަކުގަ ޢަރަބި މާއްދާ ހިމެނުން. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ، މީގެ އެންމެ ރަނގަޅު ގޮތް އެގޮތަކީ، ޤުރުއާން ކިޔެވުމުގެ އެވާހަކަ އަޅުގަނޑުމެން ނުދެއްކުން. އެއީ ޤުރުއާން އެބަ އުނގަންނާ ދެވޭ އަޅުގަނޑުމެން އެވާހަކަ ނުދައްކާ. އެމަ ފިލާވަޅުތަކުގެ ބައެއް ފަހަރު މި ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ އެކި ބައިތައް ބޭނުން މި ކުރެވެނީވެސް ސަބަބުގެ ސަބަބު ބުނެދިނުމަށް. ޤުރުއާން ކިޔެވުމުގެ ކިޔެވުމަށް ގެންނަން ޖެހޭ ހުރިހާ ބަދަލެއް ޢަރަބި ބަހެއް ނުކިޔާ އަޅުގަނޑުމެން ކިޔަވާ ދެވިދާނެ އިރާދަކުރެއްވިޔާ. ޢަރަބި ބަހުގެ ޤަވާޢިދެއް ނުކިޔާ ހުރިހާ ބައެއް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކިޔަވާ ދެވިދާނެ. އެމަ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ޢަރަބި ބަހުގެ ޤަވާޢިދެއް އަޅުގަނޑުމެން ކިޔާކަމުގަ ވާނަމަ، ޤާރީ ކޯސްތަކުގެ ސީދާ ޢަރަބި މާއްދާ ލާޒިމް ކުރަން ޖެހޭނެ. ލާޒިމް ނުކޮށް ގޮސް ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ މެދުތެރޭގެ ވާހަކަތައް ނަގައިގެން އަޅުގަނޑުމެން ދައްކާކަމުގަ ވާނަމަ، އެއީ ވަގުތު ބޭކާރު ކޮށްލުމެއް. ހަގީގަތުގައި ބައިވަރު މައްސަލަތައް އޭގެ ސަބަބުން ކުރިމަތިވާނެ. ހަމައެކަނި އަޅުގަނޑުމެން ޢަރަބި ބަހުގެ ޤަވާޢިދަކީ އެއްވެސް ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ތަރުތީބެއް ނެތް ގޮތަށް ކިޔަވާދެވޭ ޤަވާޢިދުތަކެއް ނޫން. ވަކި ތަރުތީބަކުން ދާ ޤަވާޢިދުތަކެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ހަމަ މެދުތެރޭގެ އެކި ތަންތަނުން އެކި ވާހަކަ ދައްކާތަން. އެހެންވީމަ މީ ޤުރުއާން އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެންނަށް އެހާ މުނާސަބު ގޮތެއް ނޫން. އަޅުގަނޑުމެންނާ މުނާސަބު ގޮތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޢަރަބި ބަހުގެ ޤަވާޢިދެއް ނުކިޔާ އަޅުގަނޑުމެންނަށް ކިޔަވާދެވެން އެބައޮތް. އެއީ ހަމައެކަނި މިބުނާ ސަބަބުގެ މިންވަރު ދަސްކޮށްގެން. ސަބަބުގެ ސަބަބު ދަސްކުރާ ކަމުގަ ވާނަމަ، ޢަރަބި ބަހުގެ ޤަވާޢިދުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން އެބަޖެހޭ. އެމަ އެގޮތަށް ސަބަބުގެ ސަބަބު އިތުރު މަޢުލޫމާތެއް ގޮތުގަ ދަސްކުރާ ކަމުގަ ވާ ނަމަ، ޢަރަބި ބަސް މާއްދާ ގޮތުގަ ކިޔަވާދޭން ޖެހޭނެ ޤާރީ ކޯސްތަކުން. އެމަ މީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެންނަށް ހަމަ ޤާރީ ކޯސްތަކުގަ ބައިވެރިވެފަ ހަމަ ވަރަށް ހިތްވަރާއެކު، ވަރަށް ގިނަ ޤުރުބާނީތައް ވެގެން ކިޔަވާ މީހުން ކިޔެވުން ދޫކޮށްލަނީ މިކަހަލަ ތާކުން ތާކު ނުޖެހޭ ތަރުތީބުތައް އަޅުގަނޑުމެން ތެރޭގަ އޮންނާތީ. އަޅުގަނޑު ޤަބޫލުކުރަން އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަ އަޅުގަނޑަށް ވަރަށް ގިނަ ގޮތްގޮތުން ނުރުހުން އަމާޒުވާނެކަން. ނަމަވެސް، އަޅުގަނޑުގެ ތަޖުރިބާގަ އަޅުގަނޑު ކައިރީގަ މީހުން ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރު، އެތައް ބަޔަކު ކިޔެވުމާ ދުރަށް އެބަދޭ މި ސަބަބާ ހެދި. ހަމަ އަޅުގަނޑުގެ ބޭނުމަކީ ފިތުނަ އުފެއްދުމެއް ނޫން. އަޅުގަނޑުގެ ބޭނުމަކީ ކިޔަވާ ދިނުމުގަ މި މައްސަލަ ހުރިކަން ބުނެދިނުން. ނުވަތަ މި މައްސަލާގެ ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން ތެރޭ މި މައްސަލާގެ ވާހަކަ ނުދައްކަފާނެ އެކި ސަބަބުތަކާ ހެދި. އެކަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ވާހަކަ ދައްކާގެން އެންމެ މީހަކު ދެކެ ރުޅި އައި ކަމުގަ ވިޔަސް އަޅުގަނޑު ބޭނުން އެ މައްސަލަ ހައްލުވުން. އެއީ އަޅުގަނޑު އެންމެ އެދޭ ގޮތް. އަޅުގަނޑުމެން ރާއްޖޭގަ މިކަން މި ގެންދާ ގޮތް ކަމަކު ނުދޭ އަދި. ބަޔަކު ދެކޮޅު ވިޔަސް ނުވިޔަސް. އެމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ކިޔުމަށް ބަދަލު ގެނެވޭ ޢިލްމީ ސަބަބާ ޢަމަލީ ސަބަބުގެ ސަބަބުތައް. ޢަމަލީ ސަބަބުގެ ސަބަބުތައް. ދަސްކުރުމާ އެކު ފަރިތަކޮށް އާދަވުމަށް ޚާއްޞަ ކުރެވެނީ ނުވަ ތަމްރީނެއް. އެއީ އަޅުގަނޑު ކުރީގަސް ހަމަ އެކުވެރިންނާ ހިއްސާކުރި ތަމްރީނުތައް: ތައުޟީޙް، حرف بعد حرف، كلمة بعد كلمة، آية بعد آية، سورة بعد سورة، معلم، كيفية البيان، مقابلة، اقتداء. މި ތަމްރީނުތައް މި ބޭނުންކުރަނީ އަސްލު ޢިލްމީ ސަބަބާ ޢަމަލީ ސަބަބުގެ ވެސް ސަބަބު ދަސްކުރަން. ޢަމަލީ ސަބަބުގެ ތެރޭގަ އަންނަ ސަބަބު ދަސްކުރަން. ޢަމަލީ ސަބަބުގެ ތެރޭގަ އަންނަ ސަބަބުގެ ސަބަބު ދަސްކުރާކަށް ނޫން. ސަބަބުގެ ސަބަބު ދަސްކުރަންޏާ އިތުރު މަޢުލޫމާތުތަކެއް މި ދަސްވަނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ތަމްރީނުތައް މި ބޭނުންކުރަނީ ޢިލްމީ ސަބަބާ ޢަމަލީ ސަބަބުގެ ސަބަބުތައް ދަސްކުރަން. ޢަމަލީ ސަބަބު، ހުސް ސަބަބު އަންނާތީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އުނދަގޫ ވެދާނެ. ޢިލްމީ ސަބަބާ ޢަމަލީ ސަބަބު މީ ދޭއްޗެއް މީ. އެމަ ޢަމަލީ ސަބަބު މި ބެހެނީ ދެބަޔަކަށް. އެއީ ސަބަބާ، ސަބަބުގެ ސަބަބާ. ވަރަށް އުނދަގޫ ވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ފިލާވަޅު ތަންކޮޅެއް ރަނގަޅަށް ކިޔާގެން ނުވަތަ ވިސްނާ ފިކުރުކޮށްގެން އަޑުއަހާލާތި. މި މާގިނައިން ސަބަބު ސަބަބު ކިޔާތީ ކުޑަކޮށް އަޅުގަނޑުމެންނަށް އޮޅުން އަރާފާނެ. އެހެންވީމަ މި ފިލާވަޅު ރަނގަޅަށް ހުރިހާ އެކުވެރިންވެސް ބަލާލާތި. މީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ތެރޭ ކިޔަވާދޭ މުދައްރިސުންނަށް. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔުމުގަ މުހިއްމު ވާނީ ޢިލްމީ ސަބަބާ ޢަމަލީ ސަބަބުގެ ސަބަބުތައް. ޢަމަލީ ސަބަބުގެ ވެސް އަންނާނެ ސަބަބުގެ ސަބަބު. އެބައެއް ނޫން މުހިއްމު ވަނީކީ. އެއީ މަޢުލޫމާތު، އިތުރު މަޢުލޫމާތު. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެންނަށް މިބައި ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. މި ބައެއްފަހަރު އަޅުގަނޑު މި ފިލާވަޅު އެންމެ ފުރަތަމަ މި ހިއްސާކޮށްލީމަ ކްލާސްތަކަށް ކިޔާދިނުމަށް ކުދިންނަށް ކުޑަކޮށް އުނދަގޫވި. އެހެންނަމަވެސް މި ފިލާވަޅު ކިޔަވާދިނުން އެންމެ މުނާސަބު ގޮތަކީ މި، އެއީ ކިޔަވާ ކިޔެވުމަށް ބަދަލުތަކެއް ގެނެވޭ ގޮތަށް ސަބަބުތަކެއް ގޮތުގަ ކިޔަވާދިނުން އެއީ ޤުރުއާން ކިޔަވާދިނުމުގެ އެންމެ ފަސޭހަ ގޮތަކީ. އެހެންވީމަ ކިޔަވާ ކިޔެވުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބުތަކުގެ ތެރެއިން އެ ސަބަބުތައް ދަސްކުރުމުގަ މާ މަތީން މާ މި މުނާސަބު ނޫން މަޢުލޫމާތުތަކެއް ދަސްކޮށްގެން އެކަންކަމާ މެދު ކިޔަވާ ކިޔެވުމުގަ ވިސްނާތީ މައްސަލަ ޖެހޭތީ އަޅުގަނޑު މި ފިލާވަޅު މި ހިއްސާކޮށްލީ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ހުރިހާ އެކުވެރިންނަށް ވެސް ހަމަ މި މަޢުލޫމާތުކޮޅު މުހިއްމު ވާނެ ކަމަށް. އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އިތުރު ވީޑިއޯ ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.